ครับ สวัสดีครับ พ่อแม่พี่น้อง ช่องศักดิ์ศรีคนเกษตรแห่งที่ราบสูงครับ พี่น้องครับ มื้อนี้นะครับ สิพาพี่น้องนะครับ มาฮู้จักข้าว กข 15 นาปรังกันนะครับ พี่น้องครับ ว่าวันหว่านต้องหว่านช่วงใดแน่นะครับ แล้วผลผลิตเป็นจั่งใด การดูแลยากง่ายเนาะครับ ปลูกได้บ่ได้จั่งใดนะครับ เดี๋ยวเฮามาเรียนรู้ไปพร้อมๆกันเนาะครับ ก่อนอื่นเฮามาพ้ออ้ายเพิ่นซะก่อน พุ้นกำลังดกหญ้าอยู่พุ้นเนาะครับเนาะ ครับ สวัสดีครับอ้าย ครับ สวัสดีครับ ครับ รบกวนเวลาให้ความรู้อ้ายน้องเฮาแหน่เด้อครับ มื้อนี้ครับ ข้าวพันธุ์ที่ปลูกอยู่นี่แม่นพันธุ์หยังครับอ้าย กข 15 กข 15 กข 15 โอ้ย ลืมให้อ้ายแนะนำตัวครับ แนะนำตัวใหม่หน่อยครับอ้าย ครับ บุญเชิด ทองอ้วน บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบล ครับ ข้าว อำเภอที่ปลูก กข 15 หน้าแล้งหลายกว่าหมู่ หลายกว่าหมู่ ต้นแบบ ต้นแบบ ต้นแบบเนาะครับอ้ายเนาะ ปลูกมาดนกว่าหมู่แล้วเนาะครับเนาะ ครับ ทีแรกก็บ่มีคนกล้าปลูกหรอก ครับ ก็กล้าก็กลัว คนซื้อก็บ่ค่อยมั่นใจคือกัน ต่อไปต่อมาก็ถือว่าเป็นหลักเลย เป็น ปลูกเป็นหลักเลย แม่น ปลูกหลายกว่าข้าวเหนียว ครับ ปลูกช่วงเดือนใดครับอ้าย ไอ้ ก็ประมาณกลางๆ ธันวาหรือ 20 ธันวา ครับ ถึงมกราก็ยังได้ เพราะว่าอายุเก็บเกี่ยวเพิ่นเร็วแหน่ ถ้าเป็นนาปรังนี่เพิ่นไวว่าซั่นเถาะครับ แม่น ไว แล้วก็อีกอย่างหนึ่งคือบ่นิยมให้ฆ่าหญ้านะ โอ้ ที่อ้ายดกหญ้าอยู่นี่ เป็นจั่งใดครับอ้าย ขออันเพิ่มเติมข้อมูลตรงนี้หน่อยครับอ้าย เพราะว่าอายุเพิ่นสั้น ครับ เวลาเฮามาฆ่าหญ้าเพิ่นสิ อันนี้เฮ็ดให้เพิ่นย่นระยะลงได้ คือเพิ่นสิรั้งอยู่นะ โอ้ มันสิรั้งอยู่ ช่วง ครับ ฆ่าหญ้านะ จังหวะที่มันรั้ง มันก็ อายุมันก็อยากนั่นนี่ มันบ่คือนาปีเนาะ อายุมันยาว ครับ นาปีมัน 120 มื้อครับ แม่น สำหรับข้าว อายุมันยาว กข 15 เวลาสร้างโตมันแม่นเฮาสิฆ่าสะบักสะบอมมันไหน มันก็อายุมันยาว มันก็งามได้ แต่ว่าหน้าแล้งอายุมันสั้น เฮาไปเฮ็ดให้มันสะบักสะบอมนี่ มันก็ให้ผลผลิตบ่ดีเท่าที่ควร ครับ ก็เลยบ่ฆ่า เลยบ่ฆ่า อ้ายก็มาดกเอา ของอ้ายนี่หว่านมื้อใดครับอ้าย ขออันนี้นะครับ ก็ประมาณวันที่ 20 ธันวา แม่น เขาหว่านอยู่เดือนธันวาอยู่เนาะครับเนาะ แม่น โอ้ 20 เขากำลังงาม กำลังเริ่มแตกกอแม่นบ่ครับ ในช่วงนี้ เดือนกุมภาเนี่ย แม่น กำลังแตกกอ กำลังซัดขึ้น คือ โอ้ เฮ็ดจั่งใดให้เพิ่นงามเร็วที่สุดนะ อย่าไปอันนี้ อย่า ครับ ไปรอการใส่ปุ๋ย การดูแลสำหรับ กข 15 นาปรังให้ได้ผลผลิตก็คือปุ๋ย แม่น การดูแลพวกนี้จะต้องมีเท่าไหร่ใส่บ่ยั้ง ก็ให้ใส่ก็บ่หลาย แต่ว่าใส่เรื่อยๆ เอาก็ได้ ใส่เรื่อย ๆ แม่น นี่ก็ใส่แต่ยูเรียเนี่ยนี่ ครับ เพราะว่ามันเฮ็ดสวนเก่า มันก็เลยมีไอ้ธาตุอาหารที่อันนี้ยังหลงเหลืออยู่นะ โอ้ ตะกี้เฮามาถ่ายเป็นสวนบักโม่เนาะครับอ้ายเนาะ แม่น พวก เฮ็ดบักโม่หลังนา โพแทสเซียมมันสินานละลาย มันก็ยังหลงเหลืออยู่ ก็เลยว่าลองใส่แต่ยูเรียเบิ่ง ครับ ก็พอดีเนาะ สำหรับไอ้โพแทสเซียมที่หลงเหลืออยู่ใน นี่ แม่น ครับ แม่น คิดว่ามันสิพอดี ครับ ข้าวเป็นตัวได้กิน ข้าวเป็นตัวได้กิน โอ้ ครับพี่น้อง ข้อสำคัญก็บ่มีเงินซื้อนำแน่ เงินซื้อ คือประหยัดนะพี่น้อง เฮาลองเอาแต่ยูเรียมาโรยบางๆ แต่ว่าอย่าไปใส่หนาเด้ ครับ สำหรับพื้นที่ที่เฮ็ดสวนเด้ พื้นที่บ่เฮ็ดสวนก็ต้องใส่นำ ครับ ตัวนี้มัน มันมีขี้ไก่ มันมีไอ้โพแทสเซียมที่เกิดจากปุ๋ยที่ยังละลายบ่ทันเบิดเนาะครับ แม่น อ้ายเนาะ ปุ๋ยใส่ของโม่มันหนัก หนักสุดท้ายมันก็เหลืออยู่แล้ว มันก็เลยว่า เออ บ่ต้องใส่ก็ได้ ครับ อ้ายหว่านท่งนี่นั่น อ้ายใส่ปริมาณข้าวปลูกหลายปานใดครับ ต่อไร่ประมาณ ลองคำนวณให้พี่น้องเฮาเบิ่งแหน่ ไร่หนึ่งนี่ใส่หลายบ่ครับ ใส่สามสอบนี่นี่ เบิดท่งนี่บ่ แม่น ห่วย เบิด โอ้ย มัน 4 ไร่บ่ครับอ้าย ใส่สามสอบ คือหว่านบ่หนาคือหมู่ ประมาณ ก็ยัง 4 ไร่ เหลืออยู่ เลยครับพี่น้อง สามสอบ สามสอบประมาณ 4 ไร่เนาะ เอาว่าจังซี่พี่น้องไปหารเอาเองเนาะครับเนาะ แม่น 4 ไร่ก็ ที่จริงเพิ่นก็อยากให้หนาแหน่อยู่ดอก เพื่อความมั่นใจ ครับ หน้าแล้งนี่ให้หนากว่าหน้าปีแหน่แม่นบ่ครับ บ่เป็นหยัง เพราะว่าแสงเพิ่นเข้าได้ทุกกันนี่ โอ้ เพิ่นก็บ่ค่อยแตกกอนะ ก็เอา หน้าแล้งนี่สิบ่ค่อยแตกกอ อายุมันสั้นเนาะ อายุมันสั้น การแตกกอสิบ่ดีคือนาปี บ่มีเวลาแตกกอ โอ้ ครับพี่น้องครับ พื้นที่นาปรัง พื้นที่ เห็นว่าพิบูลมั่งปลูกหลายกว่าหมู่เนาะ ข้าว กข 15 นาแล้ง พิบูลครับ แล้วจังหวัดอื่นเพิ่นก็ เพิ่นว่าเพิ่นปลูกบ่ได้ อ๋อ หรือจั่งใดครับ ก็เลยมาเบิ่งข้อมูลให้อ้ายน้องเฮา คือมันปลูกเจ้าเดียวตลาดก็สิบ่ดีมั้ง หรือจั่งใดนี่นะ นี่มันปลูกกันเป็นส่วนใหญ่ ก็เลยตลาดก็เลยรู้สึกว่าสิโอเคกับตลาดอยู่นะ ข้าว 15 ที่เป็นชลประทานเขตอื่นอาจสิปลูกเจ้าหนึ่งสองเจ้า โอ้ย ไปขายไสยามแล้งก็สิมีปัญหา มันแล้วแต่ความนิยมของพื้นที่ ครับ มันแล้วแต่อัน มันหน่อยมันหลาย บางหม่องก็สิเป็นข้าวเจ้าธรรมดาเนาะอ้ายเนาะ แม่น คือจั่งเฮาเอาไอ้ชัยนาทมานี่ก็บ่มีหม่องขายก็ โอ้ เตรียมคือกัน ครับ พื้นที่เฮาเพิ่นก็บ่ซื้อข้าวทางนั้น แล้วเอาเป็นว่าแล้วแต่โรงสีเนาะครับเนาะ แม่น แล้วแต่โรงสีครับ ก็มันเหมาะสมกับพื้นที่นำ ปลูกแล้วมันได้ผล ครับ รสชาติมันก็หอม แล้วก็เม็ดมันก็ดีพอสมควร ก็เลยใส่ได้ ใส่ได้ เผลอๆเขาได้หลายกว่านาปีเลย ครับ บางคน การควบคุมน้ำ ควบคุมอันนี้บ่ครับ แม่น อ้าย มันสิได้ ควบคุมน้ำแล้วก็ต้นมันบ่สูงเกิน ครับ ฮวงมันก็ถึงสิบ่แตกกอ แต่ว่าเขาหว่านทีมันก็ได้ฮวงเต็มๆ โอ้ หนา หนา อาศัยว่าหว่านช่วงนี้หนานะครับ พี่น้องครับ ระยะเวลาก็บ่ถึงข้าวอันนั้น ข้าวมะลิ 105 หว่านได้อยู่บ่ครับอ้าย เคยหว่านบ่ ก็มีผู้หลงเอามาหว่านอยู่ ครับ แต่ว่าคือจั่งว่าบ่ได้เกี่ยวว่าซั่น โอ้ มันถ้าฝนมาไวนี่ มันถืกฝนนี่มันสิบ่แก่นะ ครับ ถ้าถืกฝนนี่มันสิตื่นแล้วมันก็สิบ่มาเลี้ยงไอ้หมาก ครับ มันสิไปเฮ็ดแตกกออีก หมากก็ลีบ ถือว่าบ่ได้ผล บ่ได้ผล คือเฮาเฮ็ดให้มัน อย่าให้มันถืกฝนข้าว ครับ หน้าแล้ง ถ้าถืกฝนมันสิหลงเพลินไปว่ามันเป็นข้าวนาปี มันก็เลี้ยงต้นเลี้ยงอิหยังมันไป มันสิบ่เลี้ยงหมาก ก็ให้มันจบก่อนฝนมานะ ครับ ประมาณให้มันจบประมาณเดือน ก็คือ เมษา ต้นๆเมษา ต้นๆเมษา แม่น ต้นๆเมษานี่ก็จบแล้ว ครับ คือฝนมาปุ๊บ เขากำลังถอกนี่เสียหายเลยเด้ ถ้ามันแก่แล้วบ่เป็นหยัง ครับ คือมันสิไปเลี้ยงลำต้น เลี้ยงอันนี้เขียวงาม แล้วก็เม็ดก็สิบ่เลี้ยง ก็สิบ่ตรง จั่งว่าเฮาเฮ็ดให้มันทันเวลามัน ครับ มันมีข้อจำกัดอยู่ นี่ การเฮ็ด กข 15 นาปรังนี่มีข้อจำกัดอย่างเดียวคือในเรื่องของเวลา แม่น เรื่องของเวลา แล้วก็การดูแล ครับ ผู้ใดไปฆ่าหญ้าอย่างเอาจริงเอาจังนี่ก็เสียหายได้คือกัน มันสิเป็นคือผักบัวนี่นะ ครับ แล่ขึ้นมา แล้วก็ระยะเวลามันสั้นเนาะ หมากมันก็สิบ่ได้ผลเท่าที่ควร นี่มันบ่ถืกรบกวนหยังกับใบมันเปิงเซิง ใบเปิงเซิงเปิงเซิง อ้ายหว่านตมหรือว่าหว่านแห้งครับ ตัวนี้ขออนุญาต หว่านตม หว่านตม ถ้าเฮาน้ำเฮาดีนี่ เฮาบ่ต้องฆ่าหญ้าหรอก คันนาเสมอนี่ หว่าน ครับ ตมเฮาก็ตั้งหน่อยังน้อย เฮาเอาน้ำรวดบ่ให้หญ้าอันนี้นะ เอาน้ำคุมหญ้า แม่น กะว่าได้ส่ำนี่ ครับ ก็เติมเลยบัดนี้ เติมมันก็ค่อยลดน้ำลง ก็ถือว่าพออันนี้อยู่ หญ้าก็มีแหน่อยู่ หญ้าก็มีแหน่บ่หลายเนาะครับเนาะ แม่น ถือว่าแนมไปนี่ส่วนมากก็สิเป็นข้าวเขียวเหงาๆ ธรรมดาอยู่ เป็นตาเนาะปีนี้เนาะ ก็ส่ำนั่นน่ะข้าวพี่น้อง ก็ ครับ ได้ส่ำนี่ล่ะ ให้มันได้เป็นล่ำเป็นสันก็บ่นี่เนาะ ครับ ถ้าเบิ่งราคาปีนี้ สิจั่งใด ได้พอได้กินได้ใช้นิดๆหน่อยๆ ครับ คันบ่เฮ็ดหลายอีหลี ดีงามอยู่ครับพี่น้องครับ 4 ไร่ของอ้ายเพิ่น ดีงามแฮง เดี๋ยวถ้ามันเป็นม่านมันเป็นจั่งใด เดี๋ยวสิเข้ามาอัปเดตให้พี่น้องเบิ่ง เดี๋ยวขอความรู้อีกรอบหนึ่ง มันอันนี้จั่งมาเบิ่งว่ามัน ครับ ฮวงมันสิเป็นจั่งใด ฮวงมันเป็นจั่งใดเนาะครับอ้ายเนาะ เพราะว่าพื้นที่อื่นๆเพิ่นบ่เคยเฮ็ด เพิ่นก็ว่า กข 15 มันเฮ็ดบ่ได้ เพิ่นก็ว่าจั่งซี้เนาะครับเนาะ คันบ่มีผู้เฮ็ดก็เฮ็ดไว้สีกินน้ำหอมนี่ก็เฮ็ดได้พี่น้อง ถ้าบ่มีหม่องขายเนาะ แม่นๆ ลองๆ เฮ็ดสีกินน้ำหอมก็ได้ โอเคครับ สำหรับมื้อนี้ก็คือสิสมมาพาควรนะครับ กับบรรยากาศสวยๆดีๆ ยามแลงเนาะ ยามแลงเขียดก็ฮ้อง โอ้ บรรยากาศดีแฮงครับพี่น้องครับ สำหรับมื้อนี้สมมาพาควรนะครับ มื้ออื่นมื้อหน้าจั่งมาเบิ่งอัปเดตกันใหม่ครับพี่น้อง ขอบคุณอ้ายหลายๆครับมื้อนี้ครับ ครับ สวัสดี ครับ สวัสดีครับ